తెలుగు రాష్ట్రాల్లో ప్రాజెక్టులు జలకళను సంతరించుకుంటున్నాయి. కృష్ణా, గోదావరి నదుల మీద ప్రాజెక్టులన్నీ నిండు కుండల్ని తలపిస్తున్నాయి. మరోవైపు తుంగభద్ర జలాశయానికి వరద తగ్గింది. ప్రాజెక్టుకు 1,35,401 క్యూసెక్ల ఇన్ఫ్లో వస్తుండగా 5 గేట్లు ఎత్తి 32,000 క్యూసెక్ల నీటిని కిందకు వదులుతున్నారు. ప్రాజెక్టు పూర్తిస్థాయి సామర్థ్యం 105 టీఎంసీలు కాగా ప్రస్తుతం 100 టీఎంసీల నీటి నిల్వ ఉంది. జూరాల ప్రాజెక్టుకు 3,15,000 క్యూసెక్ల వరద వస్తుండగా 43 గేట్లు ఎత్తి 3,11,575 క్యూసెక్లను కిందకు వదులుతున్నారు. జూరాల పూర్తిస్థాయి నీటి సామర్థ్యం 9.6 టీఎంసీలు కాగా ప్రస్తుతం 7.9 టీఎంసీల నీటి నిల్వ ఉంది. అటు శ్రీశైలం ప్రాజెక్టుకు 4,60,000 క్యూసెక్ల ఇన్ఫ్లో వస్తుండగా దీంతో మరో 2 గేట్లు ఓపెన్ చేసి మొత్తం 5 గేట్ల ద్వారా దిగువకు నీరు వదులుతున్నారు. శ్రీశైలం పూర్తిస్థాయి నీటి సామర్థ్యం 215 టీఎంసీలు కాగా ప్రస్తుతం 198 టీఎంసీల నీటి నిల్వ ఉంది. నాగార్జున సాగర్ ప్రాజెక్టుకు 141,560 క్యూసెక్ల ఇన్ఫ్లో వస్తుండగా 29,074 క్యూసెక్లను కిందకు వదులుతున్నారు. సాగర్ పూర్తిస్థాయి నీటి సామర్థ్యం 312 టీఎంసీలు కాగా ప్రస్తుతం 139 టీఎంసీల నీటి నిల్వ ఉంది. పులిచింతల ప్రాజెక్టు ఇన్ఫ్లో చాలా తక్కువగా ఉంది. పులిచింతలకు కేవలం 154 క్యూసెక్ల వరద వస్తుండగా అవుట్ఫ్లో 50 క్యూసెక్లను కిందకు వదులుతున్నారు. ప్రాజెక్టు పూర్తిస్థాయి నీటి సామర్థ్యం 45 టీఎంసీలు కాగా ప్రస్తుతం 3.61 టీఎంసీల నీటి నిల్వ ఉంది. గోదావరి ప్రాజెక్టులకు కూడా వరద కొనసాగుతోంది. శ్రీరామ్ సాగర్ ప్రాజెక్టుకు ఇన్ఫ్లో 20,138 క్యూసెక్లు కాగా అవుట్ఫ్లో 640 క్యూసెక్లుగా ఉంది. శ్రీరామ్ సాగర్ పూర్తిస్థాయి సామర్థ్యం 90 టీఎంసీలు కాగా ప్రస్తుతం ప్రాజెక్టులో 35 టీఎంసీల నీరు ఉంది. ఇక ఎల్లంపల్లి ప్రాజెక్టుకు 8,368 క్యూసెక్ల ఇన్ఫ్లో వస్తుండగా ప్రాజెక్టు నుంచి 16,081 క్యూసెక్లు దిగువకు వదులుతున్నారు. ఎల్లంపల్లి ప్రాజెక్టు పూర్తిస్థాయి నీటి సామర్థ్యం 20 టీఎంసీలు కాగా ప్రస్తుతం 17 టీఎంసీల నీరుంది. సింగూరు ప్రాజెక్టుకు 1,433 క్యూసెక్ల ఇన్ఫ్లో వస్తుండగా ప్రాజెక్టు నుంచి 391 క్యూసెక్లు కిందకు వదులుతున్నారు. ప్రాజెక్టు పూర్తిస్థాయి నీటి సామర్థ్యం 29 టీఎంసీలు కాగా ప్రస్తుతం 14 టీఎంసీల నీటి నిల్వ ఉంది. మిడ్మానేరు ప్రాజెక్టుకు 15,224 క్యూసెక్ల ఇన్ఫ్లో వస్తుండగా 62 క్యూసెక్ల నీటిని కిందకు వదులుతున్నారు. ప్రాజెక్టు పూర్తిస్థాయి నీటి సామర్థ్యం 27 టీఎంసీలు కాగా ప్రస్తుతం 8 టీఎంసీల నీటి నిల్వ ఉంది. లోయర్ మానేరు ప్రాజెక్టుకు 206 క్యూసెక్ల ఇన్ఫ్లో వస్తుండగా అంతే నీటిని కిందకు వదులుతున్నారు. ప్రాజెక్టు పూర్తిస్థాయి నీటి సామర్థ్యం 24 టీఎంసీలు కాగా ప్రస్తుతం 5 టీఎంసీల నీటి నిల్వ ఉంది.